ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަ ގެނެސްދިނުމަށް ނަޖްމާ ބައްދަލުކޮށްލިން. ކުޑައިރުކޮޅަކަށްފަހު ފިރިމީހާގެ ނަން އިޢުލާން ކޮށްފިއޭ. އެއާއެކު ވަރަށް ފާޑުވެރިކަމާއެކު އައިސް އަނބިމީހާ ކައިރީގާ ސޯފާގާ އިށީނދެއްޖެ. ވަރަށް މީރު ވަހެއް ފަލްކީގެ ނޭފަތުން އޭނާގެ އެތެރެހައްޓަށް ދަތުރު ކުރިއޭ. އެ މީރުވަސް މިރޭ ވަނީ އެހެން ހުރިހާ މީރުވަހެއްގެ މައްޗަށް ގަދަވެފައޭ. އޭނާ ބޭނުންކޮށްފާވަނީ ކޮންފާޑެއްގެ ސެންޓެއްކަމެއް ނޭނގޭ. އެ ގަދަފަދަ ހަށިގަނޑު ފަލްކީއާ އެހާ ކައިރިވުމުން އޭނާ ތުރުތުރުއަޅާގަތެ. މިރޭ ވޭތުވެގެން ދާނީ ކޮން ގޮތެއްގާ ބާވައޭ އޭނާގެ ހިތަށް އެރިއޭ. އޭނާ ހީކުރަމުންދަނީ އޭނާ ހީކޮށްފާވާ ކޮންމެ ހީކުރުމެއް ފެނަށް ވެދާނޭ ކަމުގައޭ. އެވަގުތު މީހުންތައް ތޮއްޖެހިފާ އޮތްވަރުން އާފާގުގެ ސިފަ ފަލްކީއަށް ރަނގަޅަށް ބަލާލެވޭވަރު ވެސް ނުވިއޭ. ފޮޓޯ ނެގުމުގެ ކަންތައްތައް ބޮޑުވެގެން ގޮސް އެ ދެމަފިރިންނަށް އުނދަގޫވާ ހިސާބަށް ހިނގައްޖެ. އެކި ފަހަރު އެކި ދިމާއަށް ބަލާ ބަލާފާ އުޅެން ހަދާގެން ދެމީހުން ނަމަ އެކަކު އަނެކަކު ރަނގަޅަށް ބަލާލެވިއްޖެ. ފަލްކީއަށް ލޮލުގެ އެއްކޮޅުން ނަމަވެސް އާފާގާ ދިމާއަށް ބަލާލެވޭއިރު އޭނާ އިންނަނީ ހެވިފައޭ. އެ މޫނުގާވާ ހިނިތުންވުމުގެ ހިތްގައިމުކަމުގެ ސަބަބުން އޭނާ ބޭނުންވަނީ އެ ހުނުމުގެ ތެރެއަށް ގެއްލިގެން ދިޔުމަށޭ. އާފާގުގެ ބޭރުފުށުން އެ ފެންނަ ފަދަ އުފާވެރިކަމެއް ހަގީގަތުގާވެސް އޭނާއަށް މިރޭ ހަމަ ލިބުނު ބާވޭ. ފަލްކީގެ ހިތުތެރޭގާ އިރުއިރުކޮޅާ މި ސުވާލު އުފެދޭ. އެންމެ ފަހުން ވަކިވުމުގެ ވަގުތު އަތުވެއްޖެ. އޭނާގެ ހިތާ ހިތުން ޝުކުރު އަދާކުރިއޭ. އެހެން މީހުން ކަމަކާ ނުލާ ވަގުތު ނަގާލަނީއޭ. މިރެއަކީ އަނބިމީހާޔާ ފިރިމީހާޔަށް ކޮންފަދަ މުހިއްމު ރެއެއްކަމެއް އެހެން މީހުން އިހުސާސެއް ނުކުރޭ. ވަކިވުމުގެ ވަގުތު އަބަދުމެ ފެންނަނީ ޑްރާމާއެއްގެ ސިފައިގައޭ. އެހަކަށްވެސް ރޮވޭގޮތް ނުވިޔަސް ގަދަކަމުންވެސް ރޮވޭތޯ ބަލާނެ. އަންހެންކުދިން އެތެރެފުށުން އެކަމާ ތިބޭނީ ކިހާ އުފަލެއްގާ ހެއްޔެ؟ ކޮންމެ މީހެއްގެ ހިތުގާވެސް ކައިވެނީގެ ޝައުޤުވެރިކަން އޮންނާނެ. ދުވަސްތައް ގުނަގުނާ ތިބެނީ އެކަމަށްޓަކައޭ. ނަމަވެސް ފިރިމީހާޔާ އެކުގާ ދާން ނުކުންނަ ވަގުތު ހީވަނީ މުޅި ދުނިޔެ ހަލާކުވާތީ އެންމެން ވެގެން ރޮއެ ހޭރިފާ ޑްރާމާއެއް ކުޅެން އުޅެނީ ހެންނެ. މި ހިނދުކޮޅު ކަން ހިނގާނޭ ގޮތަކާމެދު އޭނާ ހިސާބަކަށް ޖެހިލުންވިއޭ. އެހެންނަމަވެސް އޭނާ މަންމަގެ މައްޗަށް ފުރިހަމަ އިތުބާރު އޮވޭ. އެހެނީ މުސްކުޅި އާދަކާދަތަކާ އޭނާ މުޅިން ދެކޮޅޭ. އެހެންވީމާ އެފަދަ ގޮތެއް ވިޔަކަ ނުދޭނެ. އާފާގުގެ މަންމަ ދެކެލާހިތް އޭނާ ވަރަށް ބޮޑަށް ވިއޭ. އެންމެ ފަހުން ވަކިވުމުގެ ވަގުތުގާ އާފާގުގެ މަންމަ ކައިރިއަށް އަތުވެއްޖެ. އަދި އޭނާގެ އަތްދަނޑީގާ ހިފާ އުފުލާލާފާ ދަރިފުޅާ ގެޔަށް ހިނގާށޭ ބުނެލިއޭ. ވަރަށް ހިތްވަރުކުރުމާ އެކުގާމެ ފަލްކީގެ އިސް އުފުލާލެވުނެ. ވަރަށް ފުރިހަމަ އަންހެނެކޭ. ބަރުހެލި ހަށިގަނޑެކޭ. ދޮނެއް. ލަފެއް ލަކުނެއް ނެތް ހަށިގަނޑެކޭ. އޭނާ ހުރީ ހެދުމުގެ މަތިން ކަސްމީރު ސާލެއް އޮޅާލާގެންނެ. އޭނާގެ މޫނުމަތީގާ ވަނީ މާތް މީހެއްގެ ވައްތަރެއް. މިހާ މާތް މަންމަޔަކު މީނާ މީގެ ކުރިން ފެނިފާވެސް ނެތެ. މިއަދާ ހަމަޔަށް އޭނާ ދެކިފާވާ މަންމަ އިންނަނީ ހެދިފާ ތިބޭ ބައެކޭ. ކޮންމެ ހަވީރަކު ކުލަބަށް ދާނެ، ބްލައުޒް ލާނީ ވީހާ ތުނި ފޮއްޗަކުންނެ. ހަމަ ފާޑުވެރިކަމާއެކު ސިނގިރޭޓެއް ބޯނެ. ހެނދުނު ކޮފީ ޕާޓީތައް ބާއްވާނެ. ހަވީރު ބްރިޖް ކުޅޭނެ. އެބައިމީހުންގެ ފައިގެ ފަލަމަސްގަނޑަށް ދަންދެން ފެންނަވަރު ކުރުކުރު ހެދުން އަޅާގެން އުޅުމަކީވެސް އުމުރުގެ ދޮށިކަމާ އަޅާ ބަލާފާ އައިބު ކަމެއްކަމުގައި ނުދެކޭނެ. ފިރިމީހާޔާ ވާހަކަ ދެއްކުމުގާ ކުޑަވެސް އަދަބުވެރިކަމެއް ނުބަހައްޓޭ. އަދި ފިރިމީހާގެ ރައްޓެހިންނާ ވާހަކަ ދެއްކުމުގާވެސް އެމީހުންގެ ކޮނޑުގާ ޖަހާލާ އަދި ބައެއްފަހަރަށް ކޮނޑަށް އަތްލާގެން ތިބޭ. އެބައިމީހުން އެމީހުންގެ ދަރިންނާމެދު ފިޔަވާ ދުނިޔޭގެ ހުރިހާ މައުޟޫޢުތަކަށް ވާހަކަ ދައްކާ ޚިޔާލު ބަދަލުކުރާނެ. އެމީހުންގެ ދަރިންނާމެދު ކަންތައް ކުރަނީ ވިޔަފާރީގެ އުސޫލުންނެ. ކުދިން ބެލެހެއްޓުމަށް އާޔާއަކާ ހަވާލުކޮށް ކުދިން ތިބޭނީ ދޫކޮށްލާފައޭ. އެބައިމީހުންގެ ދަރިން ވަރަށް މަދުވާނެ. އެކަމަކު ނޯކަރުން ވަރަށް ގިނަވާނެ. ރޭގަނޑު ޕާޓީތަކަށް ގޮސް ނަށާ ހަދާނެ. ބޯލާ ހިތްވާ ކޮންމެ ފަހަރަކު ރާބުއިމަކީވެސް ދަތިކަމަކަށް ނުވާނެ. ނަމަވެސް ބަދިގެއަށް ވަނުމާ ކެއްކުމަކީ އެބައިމީހުން ހޮޑުލަވާ ކަންތައްތަކެއް. ކާއެއްޗިއްސަށްވުރެ އެބައިމީހުން ލޯބިކުރަނީ ރީތި ނިޔަފައްޗަށެ. އެމީހުން އުޅޭނީ ވަރަށް ބޮޑަށް ކެއުން ކޮންޓްރޯލް ކޮށްގެންނެ. އެމީހުންގެ ދަރިންނަށްވުރެ ރައްކާތެރިކުރަން ބޭނުންވަނީ އެމީހުންގެ ހަށިގަނޑެ. އެފަދަ އަންހެނުންގެ ފިރިންނަކީ އެބައިމީހުންގެ އަޅުންނެ. ބޮޑެތި ބޮޑެތި ކާރުތަކާ އަދި އީރާނުގެ މޮޅު ދޫލަތައް އެމީހުން ކުރިމައްޗާ ފަހަތުގާ ތިބޭނީ އަޅުވެތިވެފައޭ. އާނއެކޭ، އެފަދަ މަންމައިންގެ އެއް ސިފައެއް ފަލްކީއަށްވެސް ވަރަށް ކަމުދޭ. އެއީ އެފަދަ މައިންގެ ސިކުނޑި ވަރަށް ތަނަވަސްވާނެ. ނިކަން ހިތްހެޔޮވާނެ. ދަރިން ބޭނުން ކޮންމެ މިނިވަންކަމެއް އޮންނާނީ ދީފައޭ. އެމީހުން ބުނެއުޅެނީ ދަރިންނަށްވެސް އެމީހުން ފަދައިން އެންޖޯއީ ކުރުމުގެ ފުރިހަމަ މިނިވަންކަން އޮންނަންވާނޭ ކަމުގައޭ. ރައްޓެހިން ހޯދުމާ، ޕާޓީތަކުގަ ބައިވެރިވުމާ، އަދި ހިތްއެދޭ ކޮންމެ ކަމެއް ކުރުމުގެ މިނިވަންކަން ދަރިންނަށްވެސް އޮންނަން ވާނޭ ކަމުގައޭ. މިހެންކަމުން ފަލްކީ އޭނާގެ މަންމަޔާ ވަރަށް ބޮޑަށް ޤަބޫލޭ. އޭނާގެ ދިރިއުޅުމުގެ ތެރެއަށް މަންމަ ދުވަހަކުވެސް ހުރަހެއް ނާޅާފަކާއެއް ނެތޭ. އަދި އޭނާގެ ދިރިއުޅުމުގެ ތެރެއަށް އެހެން މީހަކު ވަނުމާމެދުވެސް މަންމަ ދެކޮޅު ހަދޭ. މިހެން ކަންހުރިކަމުގައިވިޔަސް އާފާޤުގެ މަންމަ ފެންނަނީ މުޅިން ތަފާތު ގޮތެއްގެ. ހަމަ އެންމެ ފުރަތަމައިނުން ވެސް މަންމައެއް ކަމުގައި ޤަބޫލު ކުރެވިއްޖެ. އެއީ ދޭދޭ ވާހަކަތަކުގައި އެ ކިޔާލާ ކަހަލަ މަންމައެކޭ. ވަރަށް ކުޑަކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގައި އޭނާގެ ހިތުގައި އަޖާބެއްފަދަ ޖަޒްބާތެއް އުފެދިއްޖެ. އެއާއެކު އާފާޤު މަންމަގެ މައްޗަށް އޭނާގެ ހިތުގައި ހަސަދަވެރިކަން އިހުސާސް ކުރެވުނެ. ނަމަވެސް އޭނާ ހިތްހަމަ ޖައްސާލީ އާފާޤުގެ މަންމަޔަށް ޕާކިސްތާނުގައި ނުހުރެވޭނޭ ކަމާ އޭނާ ވަރަށް އަވަހަށް އެމެރިކާއަށް ހިނގާދާނޭ ކަމުގައި ހީކޮށްލާފައި. އޭރުން އެހެން އެއްވެސް މީހެއްގެ ބާރެއް ނެތި ތިމާޔަކީ އާފާޤުގެ ވެރިޔާ ކަމުގައި ވެދާނެ. އެއްފަރާތުން ފަލްކީގެ އަތުގައި ހިފައިގެން ހުރީ އޭނާގެ މަންމައެއް، އަނެއްފަރާތުގައި އާފާޤުގެ މަންމައެއް. އޭނާ ކާރާ ހަމަޔަށް އަތުވެއްޖެ. މިއީ ކާކުގެ ކާރެއްކަމެއްވެސް ނޭނގެ. ކޮންމެއަކަސް މުޅި ކާރު ވަނީ މާމެލާމެލިން ފުރާލާފައި. އެންމެންމެ އެހިސާބަށް ބޮނޑިވާން ފަށައިފިއެ. އެވަގުތު ކޮންމެވެސް މީހަކު އާފާޤުގެ އަތުގައި ހިފައިގެން އައިސް ފަލްކީގެ އަތުގައި ބަހައްޓައިފިއެ. އޭނާގެ ހިތް ބާރަށް ތެޅެން ފަށައިފިއެ. އޭނާ މޫނު ބުރުގާގެ ތެރެއިން އާފާޤަށް ބަލަމުން ދިޔައެ. ވަރަށް ރީއްޗެ. އަދި ހިތްގައިމު ހިނިތުންވުމެއް އޭނާގެ ތުންފަތުގައި ނަށަނަށާ ހުއްޓެ. ލޮލުގައި ވަނީ ލަދުގަންނުވާލާފަދަ ލާނެތް ގޮތެކެ. ހީވަނީ އާފާޤު ހުރީ ވަރަށް އުފަލުން ކަމުގައި. އޭނާގެ ހިތްގައިމު މޫނު ފެނުމާއެކު ފަލްކީގެ ހިތުގެ ތެރޭގައި ޝެހެނާއީ ފުމެން ފެށި ކަހަލައެ. އޭނާ ހަމަ ކުއްލިއަކަށް އާފާޤު ދެކެ ލޯބިވާން ފަށައިފިއެ. އޭނާޔާ ލޯބިކޮށްލުމަށް ހިތް އެދެން ފަށައިފިއެ. މުޅި ދުނިޔެ އޭނާއަށް ބޭނުންހާ ގޮތަކަށް ލިބުނީ ކަމުގައިވެސް ކުޑަ ހިނދުކޮޅަކަށް ފަލްކީއަށް އިހުސާސް ކުރެވުނެ. ކޮންމެވެސް މީހަކު ކާރުގެ ދޮރު ހުޅުވާލައިފި. ފަހަތު ސީޓުގައި އޭނާ އިށީނދެއްޖެ. ދެން ހަމަ އޭނާޔާ ޖެހިގެން އާފާޤު އިށީނދެއްޖެ. އަނެއްފަރާތުން އޭނާގެ މަންމަ އައިސް އިށީނދެއްޖެ. އަނެއްފަރާތުގައި އާފާޤާ ޖެހިގެން އާފާޤުގެ މަންމައެއް. މިވަގުތު ބޭރުގައި ހިނގަމުންދާ އެއްވެސް ކަމެއް ފަލްކީއަކަށް ނޭނގޭ. އޭނާއަށް ހަމައެކަނި ކުރެވޭ ކަމަކީ އާފާޤުގެ ރީތި ރީތި އަތްތިލައަށް ބަލަހައްޓައިގެން އިނދެވުމެއް. އެ އަތްތިލަ އޮތީ އޭނާގެ ފައިމަތީގައި ބާއްވާލާފައި. އޭނާގެ އަތުގައި ހުދު އެހެއް ޖަހާލާފައި އޮތް ރަން އަނގޮއްޓިއެއް ވިދަވިދާ އޮތެ. އަނެއް އަތުން އިނީ ސިނގިރޭޓެއް ހިފާލައިގެންނެ. އަތް ބީއްސާލާފައި އެ އަތްތިލަ ރީތިކޮށް ބަލާލަން އޭނާ ހީކުރިއެ. ހަމައެއާއެކު އާފާޤުގެ މަންމަ ދެކެ ރުޅިއާދެވުނެ. އެކަނި އިންނަމަ އާފާޤު އަތުގަ ބީހިލުމުގެ ހިތްވަރު ކުރަން ކެރިއްޖައިސްބާ؟ ނޫނޭ، އާފާޤަކީ އެހެން ފާޑެއްގެ މީހެއް. އަހަރެން ކުރަން މިއުޅޭ ފަދަ ހަރަކާތެއް އަނބިމީހާގެ ފަރާތުން ހިނގާނެ ކަމަށް އޭނަ ހީވެސް ނުކުރާނެ ކަންނޭނގެ. އެހެންވީއިރު އޭނަގެ މަންމަ އައިސް ކައިރީގަ އިށީނުން އެވީ ރަނގަޅު ކަމަކަށްތަ؟ އެހެން ނޫންނަމަ އާފާޤު ހިތްހަމަނުޖެހޭ ފަދަ ހަރަކާތެއް ވެސް ކުރެވިއްޖައިސް. މިފަދަ ދަނޑިވަޅަކީ ހީކަރުވާ ކަހަލަ ދަނޑިވަޅެއް. ކެތްތެރިވާށޭ، އޭނާ އަމިއްލަ އަމިއްލައަށް ބުނެލިއެ. އެތައް ބޮޑު ދުރުމިނެއް މިއޮތީ ކުޑަވެފައި. ހަމަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގައި ދުނިޔެ ބަދަލުވެގެން ހިނގައިދާނެ. އޭނާއަށް ގެޔަށް އާދެވިއްޖެ. މީހުންތައް އެއްވެގެން އޭނާ ކާރުން ބާލަން ފަށައިފިއެ. އޭނާ އިސްދަށަށް ޖަހާލައިގެން ކިޔަމަންތެރި އަނބެއް ފަދައިން މައިދައިތަޔާއެކު ކުރިޔަށް ދާން ފަށައިފިއެ. މިގޭގައިވެސް ވަނީ ވަރަށް ފުރިހަމަޔަށް ތައްޔާރުކޮށްފައި. އޭނާއަށް އިށީނުމަށްޓަކާ ތައްޔާރުކޮށްފައިވާ ތަން ހުރީ ވަރަށް ބޮޑު ހޯލެއްގެ ތެރޭގައި. އެތާނގައި އޭނާ ބައިންދައިފިއެ. އެންމެންވެގެން ގޭގެ ރާނީއާ ބައްދަލުވެ ދެކެ ދެނެގަތުމަށް ދުއްވައިގެންފިއެ. ކަންތައްގަނޑު ކުޑަކުޑަކޮށް ހަމަޖެހިލުމުން އޭނާ ގަޑި ބަލާލިއެ. އެރޭގެ 11 ޖަހަނީއެ. އޭނާއަށް ވަރުބަލިކަން އިހްސާސް ކުރެވެން ފަށައިފިއެ. އަދިވެސް އޭނާއަށް ހިމޭން ވެލެވޭނީ ކިހާ އިރަކުން ކަމެއްވެސް ނޭނގޭ. އެކަމަކު ޝުކުރު ހުއްޓެ. ހުރިހާ މެހެމާނުން އޭނާގެ ކިބައިން ހިތްހެޔޮކަމާއެކު ސަލާން ގަލާންކޮށް ނިންމައިފިއެ. އެތަނުން މާތް އަންހެނަކު އޭނާ ގޮވައިގެން ނިދާ ކޮޓަރިއަކަށް އަތުވެއްޖެ. މި ނިދާ ކޮޓަރި ވަނީ ހަމަ ހުވަފެނެއް ފަދަ ކުރެހުމަކުން ޒީނަތްތެރި ކުރެވިފައި. ކުލަކުލާގެ މާމެލާމެއްޔާ ކުލަކުލާގެ އަލިތައް އެކުއެކީގައި ވިހުރިލަ ވިހުރިލާ ހުއްޓެ. މާއަޅާ ފުރާލައިފައިވާ އެނދުގައިވާ ހުދުކުލަގަދަ ތަންމަތިން މުޅިން އާ ވާހަކައެއްކަމުގެ ހެކިދޭ. އެއްފަރާތަކުން މަޑުމަޑު މިއުޒިކެއްގެ އަޑު އިވިއިވި ހުއްޓެ. މީހެއްގެ އިސްކޮޅު ހުންނަ ވަރުގެ ބޮޑު ލޯގަނޑެއް ހުއްޓެ. ރަތްކުލާގެ ތުނިތުނި ފަރުދާއިން މުޅި މާހައުލު އަދި ވަނީ އަލިފާން ކުލަ ގެނެއްސޭ. ހީޓަރުގެ ހޫނުކަމުން ގަދަ ފިނިކަން ވަނީ ހޫނުކަމަށް ބަދަލުކޮށްލާފައި. މި ކޮޓަރިއަށް ވަނުމާއެކު އޭނާއަށް ލިބިފައިވާ ވަރުބަލިކަން ފިލާ ހިނގައްޖެ. އެހެން އަންހެނަކު އައިސް އޭނާއަށް ބޭނުންވާނޭ ސާމާނު ޑްރެސިން ރޫމްގައި ބަހައްޓާދީފައި އެނބުރި ހިނގައްޖެ. ދަމުން ދަމުން ސަމާސާ ކޮށްލުމުގެ ގޮތުން އޭނާ އެއްޗެކޭ ވެސް ބުނެލިއެ. އެ ބުނި އެއްޗަކާމެދު މާބޮޑު ފަރުވާލެއް ނުބަހައްޓޭ. އޭނާ ކޮޅަށް ހުއްޓެ. ދެން ހަދަންވީ ކިހިނަކުންބާ؟ ހަދާނެ ގޮތަކާމެދު ވަކި ގޮތެއް ކަނޑަ ނޭޅެނީސް އޭނާގެ މައިދައިތަ އައިސް ކޮޓަރިއަށް ވަދެއްޖެ. އެއީ ހަމަ ހަގީގަތުގައިވެސް ވަރަށް މާތް އަންހެނެކޭ. އޭނާގެ މޫނުމަތީގައި އޯގާވެރިކަމާއެކު ވަރަށް މާތް ފާޑު ޖަހައޭ. މައިދައިތަ ފެނުމާއެކު ފަލްކީގެ ހިތް ގަދަޔަށް ތެޅިގަތެ. ކީއްވެގެން ކަމެއް ޚުދު އޭނާއަކަށްވެސް ނޭނގޭ. ހާސްވެގެން ގޮސް އޭނާ ސޯފާގައި އިށީނދެއްޖެ. އޭނާ ފަލްކީގެ ނިއްކުރީގައި ތުންފަތް ޖައްސާ ލޯބިކޮށްލިއެ. އެއާއެކު އަލްމަހުގެ އަނގޮއްޓިއެއް ފަލްކީގެ އިނގިލީގައި އަޅުވާދެމުން ފަތިސްވަންދެން ވެސް މަޑުކުރެވެން ނެތްކަމާ އޭނާ ފުރަންޖެހެނީ ކަމަށް ބުނެފައި ހިނގައްޖެ. މައިދައިތަ ގާތު ކޮންމެވެސް ވާހަކައެއް ދައްކާލަން ވެސް އޭނާ ހިތަށް އެރިއެ. އޭނާއަކީ އެހާ ލަދުރަކި ކުއްޖެއް ނުމެ ނޫންމޭ. ނަމަވެސް މައިދައިތަގެ މޫނު ފެނުމާއެކު ހީވަނީ އޭނާގެ ދުލުގައި ގޮށެއް ޖެހުނީ ހެންނެ. އޭނާ އެހާ އަވަހަށް ދަނީ ކީއްވެތޯ އަހާލަން ފަލްކީ ބޭނުންވިއެ. މާދަމާ ހެނދުނު އޮންނަ ވަލީމާ ޕާޓީގައިވެސް ބައިވެރި ނުވެވި ދާންޖެހެނީ ކޮންފަދަ މަޖުބޫރު ކަމެއް އޮވެގެންތޯ އޮޅުން ފިލުވާލަން ބޭނުންވިއެ. ވަލީމާ ޕާޓީއަކީ ކައިވެނި ކުރާ ރޭގެ ފަހު ދުވަހު ފިރިމީހާގެ ފަރާތުން ބާއްވާ ޕާޓީއެއް. ނަމަވެސް އޭނާއަށް ހަމަ އެކައްޗެކޭވެސް ނުބުނެވުނެ. ކޮންމެއަކަސް މީގެ ސަބަބުން އޭނާގެ ޝުޢޫރުތަކުގައި ބައެއްފަހަރަށް އުފާވެރިކަމުގެ ރާގެއްވެސް އިވިލައެ. އެކަހަލަ މަންމަޔަކު ގޭތެރޭގައި އިންނަން ވެއްޖެނަމަ މީނާއަކަށް ގޭތެރޭގައި މަޖަލެއް ނުނެގޭނެ. އެއީ ރަނގަޅު ގޮތެއް. މައިދައިތަ އިންނަންވާނީ ދުރުގައެ. އެކަހަލަ މައިދައިތަޔަކު ކައިރީގައި އިނުމަކީ ފަލްކީއަށް ރަނގަޅު ގޮތެއް ނޫނެ. އޭނާ ބުނެވުނު ކަމަށްވޭ. އަހަރެން އިންނާނީ އެމީހެއްގެ މަންމަ މަރުވެފައިވާ ފިރިހެނަކާ. އާފާގު މައްސަލައަކީ މުޅިން ތަފާތު ގޮތަކަށް ހިނގި ކަމެއް. އެކަމުގައި އޭނާ ވަނީ ހުރިހާ ގޮތެއް ގަބޫލުކޮށްފައި. ނަމަވެސް އޭނާ ކުރިމަތީގައިވާ ކަށި އަމިއްލައަށް އުފުރުނުކަން އެއީ އޭނާއަށް ލިބުނު އުފަލެކޭ. މިއޮއްބޮޑު ގޭގައި މިހާ ތަނަވަސް ގޯތިތެރޭގައި އޭނާ ބޭނުންހާ ގޮތަކަށް އުޅެވޭނެ. އަދި އެމެރިކާއަށް ދިޔުމުގެ ކުރިން އާފާގް އޭނާގެ މުށުތެރޭގައި ފިއްތާލާ ފިއްތާލުމުގެ ބާރުކަމުން މައިދައިތަގެ ކުރިމަތީގައި އިސްއުފުލާލާހާ ހިތްވަރެއްވެސް ނުކުރެވޭނެ ފަދަ ކޮށްލާނެ. އާފާގުގެ ޚިޔާލު ކުރެވުމާއެކު އޭނާއަށް ފުންމައިގެން ތެދުވެވިއްޖެ. ތެދުވެގެން ލޯގަނޑުގެ ކުރިމައްޗަށް ހިނގައްޖެ. ކުޑަކޮށް މޭކަޕް ރަނގަޅުކޮށްލިއެ. ބޯ އޮމާންކޮށްލިއެ. ގަހަނާތައް ހެޔޮވަރުކޮށްލިއެ. ދެން މޯޅިއަކަށް ދެމިލެވުނެ. ދެން އައިސް އޭނާގެ ތަންމަތީގައި އިށީނދެއްޖެ. އިށީނދެ އިންނާނީ ކޮން ސިފައެއްގަބާ؟ އޭނާ ވިސްނާލިއެ. އިންނަންވާނީ ވަރަށް ރީތި އަދި އަދަބުވެރި ގޮތަކަށް. އެންމެ ފަހުން އޭނާއަށް ރީތި ގޮތަކަށް އޭނާ ފަރިވެލައިފިއެ. މޫނު ބުރުގާ ވަށައިގެން ފަތުރާލިއެ. ދޯޕައްޓާ ބޮލުގެ މަތިން ގެނެސް ކުރިމައްޗަށް ފަތުރާލިއެ. މޫނު ބުރުގާއިން ކުޑަކުޑަ ތަންކޮޅެއް ހަމަ ނަމަކަށް ދުރުކޮށްލާފައި ބެހެއްޓިއެ. މިކަހަލަ ސިފައެއްގައި އެނދުމަތީގައި އިށީނދެ އިނެ. އާ، އަހަރެން މިއިން ސިފައަކީ މުޅިން ރަނގަޅު ސިފައެއް. ހީވަނީ އޭނާއަށް ކޮންމެވެސް ފިލްމަކުން ފެނިފައި ވަނީ ހެންނެ. އެ ހަނދާންތައް ކުއްލިއަކަށް އޭނާގެ ވިސްނުމަށް ގެނައީއެ. އޭނާގެ މޫނު ވަނީ ދޮރާ ދިމާއަށެ. ބޭރުން މީހަކުގެ ފިޔަވަޅުގެ އަޑު އިވިލާ ކޮންމެ ފަހަރަކު އޭނާގެ ހިތް ބާރަށް ތެޅިގަނޭ. އޭނާ ގަޑި ބަލާލިއެ. މިހާރު 12 ޖަހަނީއެ. ތައުބާ! އަދިވެސް މިގޭ އެއްވެސް މީހަކު ގާތަށް ނިދި ނާންނަނީބާ؟ ހުރިހާ މެހުމާނުންގެ ކިބައިން ހަމަ ސަލާމަތް ވެވޭއިރަށް އާފާގު އަންނާނެ. މިހާރު މި އެނދަށް ވަނީ. ދެން މިރޭ އޮތް ބައި ވޭތުވެގެންދާނީ އެކިއެކި ވާހަކަތަކުގަތާ. އޭނާގެ ހިތުތެރޭގައި އެހެން މީހުންނަށް ނުރުހުން ފާޅުކޮށް ރުޅިއަންނަނީއެ. އެވަގުތު ދޮރާ ވަރަށް ކައިރިން ފިޔަވަޅުގެ އަޑު އިވިއްޖެ. މިފަހަރު އޭނާގެ ހިތް ތެޅިގަތީ ވަރަށް އަޖާއިބު ގޮތަކަށެ. އޭނާ ވަރަށް ފާޑުވެރި ގޮތަކަށް އިސްދަށަށް ޖަހާލިއެ. އަދި އޭނާގެ ދިގު އެސްފިޔަތައްވެސް މަޅާލިއެ. ކޮންމެވެސް މީހަކު އެތެރެއަށް ވަދެއްޖެ. ފަލްކީ ބަލާލަން ކުޑަވެސް މަސައްކަތެއް ނުކުރޭ. އޭނާ ބޭނުންވަނީ މި ކައިވެނީގެ ސަބަބުން އޭނާއަށް މާބޮޑު އުފާތަކެއް ނުލިބޭކަން އާފާގަށް އަންގައިދިނުމަށެ. މިރޭ އެންމެ ފުރަތަމަ އިސްނެގުމާ، މޫނުބުރުގާ ކަހާލުމާ އަދި އަހަރެން ކުރިމަތިން ބަލާލަން މަޖުބޫރު ކުރުވުން އެއީ އާފާގު ކުރަން ޖެހޭނެ ކަންތައްތައް. އެހެންވީއިރު، މިކަމާ ކޮންމެހެން އަހަރެން ތެޅިފޮޅޭނެ ކަމެއް ނެތެއްނު. ކޮންމެވެސް މީހަކު ވަރަށް ކައިރިއަށް އަތުވެއްޖެ. ކުރި އަސަރެއްގެ ބޮޑުކަމުން އޭނާގެ މުޅި މޫނު ރަތްވެއްޖެ. އަތް ތުރުތުރު އަޅަން ފަށައިފި. މިހާރު. ހަމަ މިހާރު. ފަހަރި. އިވުނު ހިމަހިމަ އަޑަކުން އޭނާ ސިއްސުވާލިއެ. ފަލްކީއަށް ކޮށްފައިވާ އަސަރު ކުއްލިއަކަށް ކެނޑުނީ ބިއްލޫރިތައްޓެއް ތަޅުންގަނޑުމައްޗަށް ވެއްޓި ކުދިކުދިވެގެން ދާނޭ މިސާލުގައި. ހައިރާންވެ އަންތަރީސް ވެގެން އޭނާ އިސްއުފުލާ ބަލާލިއެ. ކުރިމަތީގައި ހުރީ އާފާގަށް ބޮޑުބޭބެ ކިޔާ ކުއްޖެކެ. އޭނާގެ މޫނުމަތީގައި ވަނީ މީހަކު ލަދުގަންނުވާލަނިވި އަސަރެއް. ފަލްކީ ގަތްލަދުން އިސްދަށަށް ޖަހާލިއެ. ކުރިމަތީގައި ހުރި ކުއްޖާގެ މޫނުމަތީގައި ހުރި ލާނެތް ގޮތް ހިތްހެޔޮކަމަށް ބަދަލުކޮށްލަމުން ބުނެލިއެ. އަޅުގަނޑު މިއައީ ބޭބެ އާފާގު އޭނަގެ މަންމަ ފުރުވަން އެއާޕޯޓަށް ދިޔަ ވާހަކަ ދަންނަވަން. ބޭބެ އަންނާނީ ވަރަށް ފަހުންނު. އެހާއިރު ވަންދެން އަރާމުކޮށްލާ ވީނުންތޯ؟ ދެން އަޅުގަނޑު ދަނީ. ޖަވާބަކަށް އިންތިޒާރު ކުރުމެއް ނެތި އޭނާ ހިނގައްޖެ. ފަލްކީ ކަންބޮޑުވެ ހާސްވެފައިވާ ހާލުގަ ކޮޓަރީގައި އިނެ. މިވީ ކީއްބާ؟ އަނެއްކާ މިވީ ކީއްބާ؟ މީ އެއްވެސް މީހަކު ކަންތައް ކުރާނެ ގޮތެއް. މިރޭ އަހަންނަށްވުރެ ވަކި މުހިއްމު އެހެން ކަމެއް އޮންނާނެތަ؟ މިގޭގަ އެތައް އެތައް ޑްރައިވަރުންނެއްވެސް އުޅޭ. ގާތްތިމާގެ މީހުންތައް ބައިވަރު. އެއިން ކޮންމެ މީހަކަށްވެސް މަންމައާއެކު އެއާޕޯޓަށް ދެވިއްޖާސްނު. ވީއިރު އާފާގު އެފަދަ ހަރަކާތެއް ކުރީ ކީއްވެބާ؟ މިހާރުވެސް އަހަންނަކީ އޭނާ ކުރިމަތީގަ އެއްވެސް އަގެއް ނެތް މީހެއްކަމުގަ އަންގާލަން ބޭނުންވަނީބާ؟ ހުރޭ. ކުޅި ކުޅެލާނަން. ގޮތްކުޑަ ނުލަފާ ކަލޭގެ. އަމިއްލައަށް ތިމާޔާމެދު ހީކުރަނީ ކީކޭބާ؟ ކައިވެނީގެ ދެ ޖުމްލަ އަޑުއަހާފަ އަހަރެން ބިރުގަންނާނެ ކަމަށްތަ؟ އަހަރެން ހަމަ މިހާރު ތެދުވެގެން ބައްޕަ ގެޔަށް ދާނެ. ދެން މުޅި އުމުރުގަވެސް އޭނާ ގެޔާ ދިމާއަށް ބަލާވެސް ނުލާނަން. އެއްވެސް މީހަކާމެދު އަހަރެންގެ ފަރުވާލެއް ނެތް. އޭނާ ތެދުވެއްޖެ. އައިސްފާ ހުރި ގަދަ ރުޅީގަ ދެކޮޅަށް ކުރުކާލި ކަނޑަން ފަށައިފި. އޭނާގެ ދޯޕައްޓާ ތަޅުންގަނޑު މައްޗަށް ވެއްޓިއްޖެ. އޭނާއަށް ހޭވެރިކަމެއް ނުވޭ. އަހަންނަށްވުރެ ބޮޑަށް ލޯބިވަނީ އޭނާގެ މަންމަ ދެކެތަ؟ އޭނާގެ މަންމަގެ އެހާވަރު އެބަހުރިތަ؟ މުސްކުޅި ދައިތައަށް ކުޅި ދައްކާލާނަން. މިއަދުގެ ފަހުން މިގޭގަ ފިޔަވަޅެއް އަޅާލިޔަސް ނިމުނީ. ކުޅި ކުޅެލާނަން ނިކަމެތި މީހާގަނޑު. ތެދެއް. މިކަމުގައި މުސްކުޅި ދައިތަގެ ކުށަކީ ކޮބާ؟ އާފާޤު ބޭނުންނަމަ ނުގޮސްވެސް އޭނާ ހަމަޖެއްސިއްޖާސް. މާފަށް އެދެވިދާނެ. އުޒުރެއް ވެސް ދެއްކިދާނެ. އަދި ކޮންމެހެން ދާންޖެހޭ ކަމުގަ ވަނީނަމަ އޭނާއާއެކު އަހަރެންވެސް ގެންދެވިއްޖާހެންނު. އެންމެ ކުޑަމިނުން އަހަރެން ގާތު ބުނެލާފަ ދިޔަނަމަ ވީކީ. އެތެރެއަށް ވަންނަންޏާ ދެން ވަދެވޭނީ ހުއްދަ ހޯދައިގެން. އެއްވެސް މީހަކު އެމީހެއްގެ އަލަތު އަނބިމީހާ މިގޮތަށް ދޫކޮށްލާފަ ދާނެތަ؟ އެއީ ހަމަ ސީކެއް. ދީވާނާއެއް. މޮޔައެއް. ފަލަކްނާޒް ކިޔަނީ ކޮންފަދަ މީހަކަށްކަން ހަނދާން ހުންނަވަރު ކޮށްލާނަން. ލަދުން ފިއްކަނޑައިގެން ދާވަރު ކޮށްލާނަން. ބައެއްފަހަރަށް މުށްކަވާލޭ، އަނެއްބައިފަހަރަށް މުށް ހުޅުވާލޭ، ބައެއްފަހަރަށް އިށީނދޭ، އަނެއްބައިފަހަރަށް ކޮޅަށް ތެދުވޭ، ބައެއްފަހަރަށް ލޯގަނޑު ކާރިއަށް ގޮސް ބޯ އޮމާންކޮށްލޭ، އަނެއްބައިފަހަރަށް ގަހަނާތައް ހަލާކުކުރަމުން ބާލޭ. ރުޅިއައިސްފާ ހުރިލެއް ގަދަކަމުން އިރުއިރުކޮޅުން ފިނި ފެންތައްޓެއް ބޯލޭ. މިހާ ފިނިގަދަ ރެޔަކަށްވުމާއެކުވެސް ނިއްކުރިން ދާތިކިތައް އޮހި އޮހި ހުއްޓޭ. ކޮޓަރީގައިވާ ބޮޑު ގަޑިން ޓިކް ޓިކް އަޑު އިވިއިވި ހުއްޓޭ. ހީވަނީ އަދިވެސް ބޮޑަށް އޭނާ ލަދުގަންނުވާލަން އުޅެނީ ހެންނެ. އޭނާގެ ގޭގާ ދުވަހަކުވެސް އެއްވެސް މީހަކު އޭނާ ބުނި ބަހަކާމެދު ދެކޮޅު ހަދާފައެއް ނެތޭ. އޭނާ އެދޭހާ ކަމެއް ހުންނަނީ ވޭވޭ. އެކަމަކު މިރޭ، މިރޭ ހަމަ ކޮންމެ އެއްޗެއްގެ ކިބައިން ފާޅުވަނީ އޭނާޔަށް މަލާމާތްކުރާ ގޮތެއް. ފާރުގަ ބޯތަޅައިގަންނާނެ. އެހެންނޫނީ މުޅި މި ކޮޓަރީގަ ރޯކޮށްލާ އަންދާލާނެ. މިފަދަ ހާލެއްގަ އިރުގަނޑެއްވުމަށްފަހު ވަރުބަލިވެގެން ސޯފާގަ އިށީނދެއްޖެ. ގަޑިން 1 ޖަހަނީއޭ. އާފާގު އަންނާނެ އިރެއްވެސް ނޭނގޭ. ކޮންމެއަކަސް ވާންވީގޮތް މިއޮތީ ވެ ނިމިފައޭ. ރުޅިއައުމުގަ އޮތީ ދެން ކޮން ފައިދާއެއް؟ ރުޅިއައިސްގެން އެއްވެސް މައްސަލައެއް ހައްލެއް ނުކުރެވޭނެ. ރުޅިއައުމުން ކޮންމެ ކަމެއްމެ ވާނީ ގޯސް، ނުބައި. އާފާގަށް މަޖުބޫރު ކޮންމެސް ކަމެއް އޮތީ ކަމުގަވެސް ވެދާނެ. މިބައިމީހުންނަކީ ވަރަށް މުސްކުޅި އާދަކާދަތައް ހިފަހައްޓާ ބައެއްހެން ވަރަށް ހީވޭ. އަހަރެމެން ހެނެއް ނޫން. މަތިމަތިން ތިބެނީ މަތިއޮމާންކޮށްލައިގެން. ނަމަވެސް އެތެރެފުށުން ހަމަ އެ މުސްކުޅި ގޮތް. މަންމަ ކުރިމަތީގަ އަނގަ ހުޅުވާލަން ވެސް ނުކެރުނީ ކަމުގަ ވެދާނެ. އެހެންވީމަ ދާން މަޖުބޫރުވީތަ؟ އެނބުރި އައިސް ވަރަށް ބޮޑަށް ދެރަވެފަ މާފަށް އެދޭނެ ކަންނޭނގެ. އަހަރެން އޭނައަށް ދިނީ ކޮން ދެރައެއް؟ އެހެންވީރު ބަދަލު ހިފާކަށް ވެސް ނުޖެހޭނެ. އަލަށް އަނބިމީހާއާ އަވަހަށް ބައްދަލުވާން ކޮންމެ މީހަކުވެސް އެދޭނެ. އޭނާގެ މަންމަޔަކީ މާ ހަރުކަށި އަންހެނަކީ ކަންނޭނގެ. ގަދަކަމުން ވަލީމާ ޕާޓީ ދޫކޮށްލާފަވެސް އެ ދަނީނު. ހަމަ އެ ދަރިފުޅުގެ އާ ކައިވެނީގެ ރޭވެސް ޚަރާބުކޮށްލީނު ޑަކާތުގަނޑު. އެ ދިޔަކަން ވެސް ރަނގަޅު. އެކަހަލަ މަންމަޔަކު މިގޭގަ އިނުމުގެ ބޭނުމެއް ވެސް ނެތް. މިގޭގަ އިންނަ ގޮތް ވީނަމަ ކިތައް ކިތައް ކަންތައް ގޯސްކޮށްލާނެ. މާތް ކަލާކޯ، އޭނާ މި ބޯޓުން ދަތުރު ދެއްވާނދޭ. އަނެއްކާ މަންމަ ގޮވައިގެން އަނބުރާ ނާންނާނެބާ؟ އަހަރެން ވެސް އޭނަ ކުރިމަތީގަ އެއްވެސް އެއްޗަކަށް ނުވި. ދެން ކުރިއަށް އޮތްތާނގަ ވާނީ ކިހިނަކުންބާ؟ ވަރަށް ބޮޑަށް ނިދި އަތުވެއްޖެ. އައިސް އިން ގަދަ ރުޅިން ނިދިވެސް ފިލަނީ. ތެދުވެއްޖެ. ފާޚާނާއަށް ވަދެ މޫނު ދޮވެލައިފި. ފާޚާނާއިން ނިކުމެ އަލުން ތައްޔާރު ނުވިނަމަ އޭނާގެ ރޭވުން ވާނީ ނާކާމިޔާބެއް. މިހާރު ތާޒާވެލުމުން ކުރިއަށްވުރެ މާ ރަނގަޅުވެއްޖެ. ލޯގަނޑުން ބަލާލުމާއެކު ފަރިވެ ފޮޅުނެ. ދެވަނަ ފަހަރަށް އައިސް ތައްޔާރުވެލައިގެން އެނދުގައި އިށީނދެއްޖެ. 2 ޖަހަނީ. ބޯޓް ފުރަން އޮތީ ކިހާއިރަކު ކަމެއް ވެސް ނޭނގެ. 2 ގަޑިއިރު ތެރޭގަ އެނބުރި އަންނަން ޖެހޭނެ. އާ، މިހާރު ދެން އަންނާނެ. ރަނގަޅަށް ތައްޔާރުވެލަންވީ. ފުރަތަމަ އަނގައިން ވެސް ނުބުނާނެ. އެތައް ފަހަރަކު އާދޭސް ކުރާނެ. ފައިގަ ބޮސްދޭނެ. ހުވާތައް ވެސް ކުރާނެ. ބުނާ އެއްވެސް އެއްޗެއް ގަބޫލެއް ނުކުރާނެ. އަނގައިން ބުނާނީ ވެސް ތެދުވެގެން ދުރަށް ގޮއްސަ. މިކަހަލަ ޚިޔާލެއްގަ އެތައް އިރެއްވީއިރުވެސް ހިލަމެއް ނުވުމުން އޭނާގެ ހިތުގައި ވިންދު ޖަހާލިއެ. މުޅި ގެޔަށް ވެރިވެފައި ވަނީ ހަމަހިމޭންކަމެއް. ގޭގަ އުޅެނީ ކޮންކޮން ބައެއްކަމެއް ވެސް ނޭނގެ. އޭނާގެ ބަލާވެރިކަން. ދުޝްމަނުންތަކުގެ ދަލުގަ ޖެހިއްޖެއްޔާ ހުރިހާ ކަމެއް ހަނދާން ނެތޭ. އޭނާ ބަލާލަން މަޖައްލާއެއް އެއްޗެއް ވެސް ނެތެ. ކިޔާލެވޭނީ ވެސް އެހެންނަމަތާއެ. މިފަދަ ހާލެއްގަ އޮށޯވެވިއްޖެ. ވިސްނަ ވިސްނާ އޮއްވާ ނިދުނީ ކޮން އިރަކު ކަމެއް ވެސް ނޭނގެ. ހޭލާ އުޅޭތާ އެތައް ރެއެކޭ. އެހާ ބޮޑަށް ވަނީ ވަރުބަލިވެފާމޭ. އެއާއެކު ޒުވާންކަމުގެ ނިދި، ރުޅިޔާ، ޝަކުވާޔާ ހުރިހާ ކަމެއް ފެނަށް ދިޔައީއޭ. އާފާޤު ކޮޓަރިއަށް ވަންއިރު އޭނާ އޮތީ ނިދާފައޭ. އޭނާގެ ވަށައިގެން ވަނީ އިންސާނަކަށް އަސަރު ކުރުވަނިވިހާ ގޮތްތަކެއް. ރީތި. ފަރި. އާކައިވެނީގެ ރޭ އާދަމު ދަރިއެއްގެ ހިތަށް ކެތްކުރެވޭނެތަ؟ އެ ރީތިކަމުގެ މައްޗަށް ކިތަންމެ ވަރަކަށް ފަޚުރުވެރިވި ނަމަވެސް މަދު. އެހާވެސް ރީތި. އާފާޤު އެނދުމަތީގަ އެއްފައި އަޅާލާފަ އޭނާ ދިމާއަށް ގުދުވެލިއެ. ފަލްކީއަށް ތެޅިގަނެވުނެ. ހޭލައިގެން ފުންމައިގެން ތެދުވެވިއްޖެ. އޭނާގެ ހުރިހާ ޕްރޮގްރާމެއް ފެނަށް ދިޔައީއޭ. އޭނާއަށް މި ނިދުނީ ކޮންފަދަ ނުބައި ވަގުތެއްގަ ހެއްޔެ؟ ލިބުނު ސިހުމާއެކު ތެދުވެ އިށީނދެއްޖެ. ވަރަށް ފާޑުވެރިކަމާއެކު ބޮނޑިވެލައިގެންނެ. ނަމަވެސް އޭނާ ނުރުހުމުގެ ފާޑަކަށް އަނގަ ހަދާލިއެ. އާފާޤުވެސް ކޮޅަށް ތެދުވެއްޖެ. އާފާޤު ލައިގެން ހުރި ލިބާސް ބާލާފަ ސޯފާ މައްޗަށް އެއްލައިފިއެ. ދެން ފެންތައްޓެއް ބޯލައިގެން އައިސް ފަލްކީގެ ކުރިމައްޗަށް ހުއްޓިއްޖެ. ފަލްކީގެ ހިތް ހަމަ ބާރަށް ތެޅެނީއޭ. އެންމެ ފަހުން އެ ގަޑި އައިސް ޖެހުނީއޭ. އޭނާގެ ހަށިގަނޑުގައިވާ އަސަރުގެ އޮއެވަރު މަޑުވެ ހަމަޖެހުމަކަށް އަތުވެއްޖެ. ދެން އޭނާ އޭނާގެ ބަރު އެކަމަކު އަސަރު ކުރަނިވި އަޑުން ބުނެލިއެ. މުހުތަރަމާ، ކަމަނާ ހީކުރައްވަނީ ފިރިހެނެއްވިއްޔާ މޮޔަވާނެ ކަމަށްތަ؟ ނުވަތަ މޮޔަ ހައްދާލެވިދާނެ ކަމަށްތަ؟ ފަލްކީއަށް ލިބުނު ހައިރާންކަމާއެކު އިސް އުފުލާލިއެ. ކަމަނާ ހީކުރައްވަނީ ރީތިކަމަކީ އެއީ ވަރަށް ބޮޑު ބާރެއް ކަމަށްތަ؟ އޭނާ އަޖާބުވެގެން ގޮސް ދެލޯ ބޮޑުވެއްޖެ. ކަމަނާގެ ޚިޔާލަކީ ސެކްސަކީ ފިރިހެނުންގެ ބަލިފައެއްކަމުގަތަ؟ އޭގެ ބާރުގަ އަންހެނުންގެ ކުރިމަތީގަ ފިރިހެނުން ބޭނުން ކޮންމެ ގޮތަކަށް ނެއްޓުވިދާނެ ކަމަށްތަ؟ އޭނާ ތުރުތުރު އަޅައިގަތެ. މުހުތަރަމާ، ކަނުލާ އަހާ. މިރޭ އަހަރެން ކަލޭގާތު ހަމައެކަނި ބުނެލާނީ، ފިރިހެނުންނާ މެދު ކަލޭގެ ޚިޔާލާ ކަލޭގެ ފަލްސަފާއަކީ ބޮޑު ކުށެއް ކަމުގަ. ކަލޭގެ ޚިޔާލުތައް އުފެއްދޭނީ މަގުގެއްލިފައިވާ ބައެއްގެ ތެރޭގަ. ކަލެއަކީ މަގުގެއްލި ވާވަދެފައިވާ އަންހެން ކުއްޖެއް. ފިރިހެނުންނަކީ ކޮންކަހަލަ އެއްޗެއްކަން އަދި އަދާހަމަޔަކަށް ކަލެއަކަށް ނޭނގެ. މިހާރު އަހަރެންނާ ކައިވެނި ކުރުމަށްފަހު އެންމެ ފުރަތަމަ ފަހަރު ކަލެއަށް ލަފާކޮށްލެވިދާނެ، އެއީ ފިރިހެނުންނަކީ ކޮންކަހަލަ ބައެއްކަން. ފިރިހެނުންނޭ ކިޔަނީ ކޮންކަހަލަ އެއްޗަކަށްކަން. އާ، އިތުރު ސޭކު ކަންތައްތައް ކުރަން ނޫޅެ ކަލޭގެ ދިރިއުޅުމުގަ ކޮންމެވެސް އެއްޗެއް ދަސްވޭތޯ މަސައްކަތް ކުރާނެ ކަމަށް އަހަރެން އުއްމީދު ކުރަން. ކަލެއަށާ ކަލޭގެ ރީތިކަމަށް އޮތް ރަނގަޅު ގޮތަކީ އެއީ. މިދެއްކި ހުރިހާ ވާހަކައެއް ވިސްނާ އަދި އަލުން ގޮތެއް ރާވާ، ދެން ހަދާނެ މަކަރަކާމެދު ޚިޔާލު ކޮށްލަކޮށްލާ އިންދާ އާފާގު އޭނާގެ ރާގު ބަދަލުކޮށްލައިފި. ވަރަށް ހަރުކަށިކަމާއެކު ބުނެފި. ތެދުވޭ. ހެދުން ބަދަލުކުރޭ. ތިޔަގޮތަށް ބޭރުފުށް އޮމާންކޮށް ހެދިގެން ތިބޭ އަންހެނުން އަހަންނަކަށް ކަމަކު ނުދޭ. ގަހަނާޔާ ބޮލުގެ އިސްތަށިގަނޑަކީ އަންހެނުންގެ ހަތިޔާރު. އަންހެނުންގެ ހަތިޔާރުގަ ހިފަން ބޭނުންވަނީ ހަނގުރާމަ ކުރުމުގެ މަގްސަދުގަ ހަނގުރާމައިގެ މައިދާނަކަށް ނުކުންނަ ވަގުތުގަ. އަންހެނާ ފިރިއެއްގެ ވަފާތެރި ބައިވެރިޔަކަށް ވާން ބޭނުންނަމަ، އޭނާގެ ސާދާކަމާ ޝަރާފަތަށްވުރެ ވަކިން ރަނގަޅު ހަތިޔާރެއް ނޯންނާނެ. ހެދުން ބަދަލުކޮށްގެން މޫނު ދޮވެ ހަދައިގެން ނިދާ. އާފާގު ދިޔުމަށް އެނބުރި ހިނގައިގެންފި. އަނެއްކާ އެނބުރިލާފާ ބުނެފި. މިރެޔަކީ ކަލެޔަށް އަހައްމިއްޔަތެއް ނެތް ރެޔަކަށް ވާނެކަން ވެސް އަހަންނަށް އެނގޭ. ފުރަތަމަ ކައިވެނީގެ ރެޔަކީ މުހިއްމު އެއްޗަކަށް ވާނީ، އެކުދިންގެ އަންހެންވަންތަ ކަމަކީ އެންމެ ބޮޑު ޖަވާހިރު ކަމުގަ ދެކެ، އެ ޖަވާހިރަކީ ލޮލުގެ ކޮއެ ފަދައިން ރައްކާތެރިކޮށް ބަލަހައްޓާ އަންހެން ކުދިންނަށް. އެ އަންހެން ކުދިން އިސްމަތަކީ އަގެއްނެތް ބޭކާރު އެއްޗެއް ކަމުގަ ދެކެ، އެއާ މެދު ބޭނުންހާ ގޮތަކަށް ކުޅެމުންދާ އަންހެން ކުދިންނަކީ އާކައިވެނީގެ ރެޔަކަށް ކަމުދާނެ ބައެއް ނޫން. އެފަދަ ކުދިންނަށް އާކައިވެނީގެ ރެޔެއް ނާންނާނެ. ގަތްލަދު ބޮޑުކަމުން ގޮސް އޭނާ ބޭއިޚްތިޔާރުގަ އިސްދަށަށް ޖެހި ކަކުލުގަ ދަތްދޮޅި ވިދިއްޖެ. އަހަރެން ކަލެޔާ ބެހޭ ގޮތުން ހުރިހާ ކަމެއް ދެނަހުރިން. އޭނާގެ ރާގު ފިނިވާން ފަށައިފި. އަދި ކަލެޔާ ގުޅުން އުފައްދާފައިވާ މީހުންގެ ޚަބަރުވެސް ރަނގަޅަށް ދެނަހުރިން. އެއާއެކު އަހަންނާ އިނުމަށް ކަލޭ އެދުނީވެސް ކަލޭގެ ލައިފް އެންޖޯއި ކުރުމަށްޓަކާ. ކަލެޔަށް ފަހަރެއްގަވެސް ފިރިޔަކު ބޭނުމެއް ނުވޭ. އަދި އާޝިގުންނަކީވެސް ކަލޭގެ ނަޒަރުގަ މޮޔައިން. އެހެންވީއިރު، މިފަދަ ކުޅިގަނޑެއް އަހަންނާއެކު ކުޅުމުގެ ބޭނުމަކީ ކޮބާ؟ ކިޔުއްވާ. ބިސްމިއްލާހި ކިޔުއްވާ. އަހަރެން މިހުރީ ކަލެޔާ އެކުގަ. އެހެންނަމަވެސް އަހަރެންނަކީ ކަލޭ ހީކުރި ކަހަލަ މީހަކީމެއް ނޫން. އަދި ކަލޭ ހައްދަން އުޅޭ ގޮތެއް ނުވެސް ހެދޭނެމެ. އާ، އަހަރެންގެ ފަރާތުން މިރޭގެ ހަދިޔާއަކީ މި އިންޒާރު. ހަމަ މިއަދުން ފެށިގެން ނިޔަނެތި ވަފާތެރި އަންހެނަކަށްވުމުގެ މަސައްކަތް ފައްޓަވާ. ގުޑް ނައިޓް. އޭނާ ކޮޓަރިން ނިކުމެގެން ހިނގައްޖެ. ހަފްތާގެ ވާހަކަ.